โมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะอะระหะโตลุณะภะมะตัตตะวะอะลุนโตยิปูโซอะทุโกขะยุนโตมุไททะโตอะระหะโตอะลุงสงโตกิเลสะมันตะมะโกอะจวินเจมะชิอะกงสินเปตัตโตมุปิทะโตอรหัตโตสิกขะยะยะ၌เป็นเลมะก้อมุอกุตโตโปปิฏโฑมะมุตัฏฐะโตตัมมะตัมพุทธัตตะอะลุงสงโตเตยะโตตุโกมะผ่องมะเปญตะยันปุญญังภิโพโรไดทุรุเยติโตมุปิฐะโตตัตตะภะคะวะโตเอตริยะธัมมะยัตตะติริกามะปะยัตตะติหุโตบุญโญ6ปาตะกิณโทพะยะရှင်อานะโมยุติญญโนมายุจุเยชิขโขวาอิရှင်พะยาทีนี้บ่งนุเตยานะปริตัตมะอะด้วยကိုယ်ကိုယ်ကိုဆုံးမခြင်းအပိုင်း၁၂ကိုဆက်လက်ပြီးတော့ညဝေပြီးမှဖြစ်ပါတယ်ကိုယ်ကိုယ်ဆုံးမခြင်းအပိုင်း၁၂မှာရေးထားတဲ့စာစုလေးကအချစ်အမုန်းကမနာလိုမှုဝန်တိုမှုကိုဖြစ်စေတတ်တယ်အဲ့ဒီမနာလိုစိတ်ဝန်တိုစိတ်တွေကပူလောင်မှုကိုဖြစ်စေတတ်တယ်တွေ့တာမှုဆိုတာချစ်ရင်လည်းတွေ့မုန်းရင်လည်းတွေ့တတ်တဲ့အတွေ့အကြုံအတွေ့ဆိုရင်ဘာအတွေ့မှမကောင်းဘူးအတွေ့များရင်လေးလာတာပဲအတွေ့ကလူကိုလေးစေတယ်စိတ်ကိုလည်းလေးစေတယ်လေးတာပေါ့ခြင်းလျှော့မှဖြစ်မယ်အထူးသဖြင့်အတွေ့ကိုလျှော့ရမယ်အတွေ့လျှော့မှတကယ်ပေါ့မယ်အချစ်အမုန်းဆိုတဲ့အတွေ့ဟာကိုကချစ်ရတာပဲဖြစ်ဖြစ်ကိုကမုန်းရတာပဲဖြစ်ဖြစ်ကိုကအချစ်ခံရတာပဲဖြစ်ဖြစ်ကိုကိုအမုန်းခံရတာပဲဖြစ်ဖြစ်နှစ်ကုစလုံးကပူတာပါပဲယူနေတာကိုကအလွဲဖြစ်နေတာပဲမဟုတ်လားဒါကြောင့်တွေ့တာမှုကိုစွန့်လွတ်မှုနဲ့လျှော့ချရမယ်။မစွန့်နိုင်လို့တွေ့ထားရင်ပူလောင်မယ်။အပူမရှိခြင်းမယူမိစေနဲ့ဆင်ခြင်ရမယ်။ဆိုတဲ့အပိုင်းလေးပါပဲ။အချင်းမုန်းနဲ့ပတ်သက်တဲ့သဘောကိုဘုန်းကြီးကအထူးပြုပြောချင်တာဖြစ်ပါတယ်။အချင်းမုန်းကမနာလိုစိတ်ဝန်တိုစိတ်ကိုဖြစ်စေတယ်ဆိုတော့စာပေမှာကတော့သမုဒိယလူတွေကတန်ရုံးစင်လို့ပြောတော့တွေ့တာမှုပါပဲ။လူရည်တဲ့ဘောကတန်ရုံးစင်လို့ပြောရင်ချစ်ထားကိုပဲတန်ရုံးစင်လို့ထင်တတ်ကြတာ။အမှန်တော့မုန်းတာလည်းပဲတန်ရုံးစင်ပဲ။စာပေမှာကတော့ပဋိကတန်ရုံးစင်အမုန်းတန်ရုံးစင်လို့ခေါ်တယ်။ချစ်တဲ့လူကိုခဏခဏသတိရနေတယ်လို့မုန်းတဲ့သူကိုလည်းပဲခဏခဏသတိရ။အဲ့ဒါအချစ်တန်ရုံးစင်နဲ့အမုန်းတန်ရုံးစင်ဆိုတော့အချစ်အမုန်းဟာလူကိုမနာလိုစိတ်ဝန်တိုစိတ်ကိုဖြစ်စေတယ်။ချစ်ရတာလူတွေချစ်ရတာကိုကြိုက်တယ်အချစ်ခံရတာကိုကြိုက်တယ်ဒါပေမဲ့အဲ့ဒီအချစ်ကတခါခါကျဘုန်းကြီးတို့လူငယ်တွေသဘာဝလူငယ်တွေပြော Love is power အချစ်ဆိုတာစွမ်းအားပဲဟုတ်တော့ဟုတ်တယ် तू ကအချစ်လေးကရှိနေတဲ့အခါကျစွမ်းအားတယ်ရှိတခါခါဘုန်းကြီးတို့ရည်စရာပြောတယ်ဘုန်းကြီးတို့နေဘက်မှာဟိုရွာဘက်မှာဖုန်းလိုက်နေသိမ့်မမိတော့ရွာမှာရှိတဲ့အပြိုကြီးတစ်ယောက်က तू ကတရေတအားကြောက်တာတရေတအားကြောက်တာတင်းញိုင်ကိုနေခင်းကြောင်တာကိုတင်းញိုင်ကဖျက်သွားမှသူကကြောက်တာဒါနေ့တော့အဲ့အပြိုရီးစားရတယ်နဲ့တူပါတယ်တခြားနေရတယ်အဲ့ဒါဖုံးနေနဲ့အဆက်အသွယ်လုံးတော့အဲ့တော့ဖုံးနေရသိမ့်မမိသေးဘူးဖုံးလိုက်နေသိမ့်မကောင်းတဲ့အခါကျရွာထဲကဆိုရင်ဖုံးလိုက်ရင်သိမ့်မမိဘူးဖုံးလိုက်ရင်ဘယ်မှာတော်တော်မိတယ်ဆိုရင်အဲ့ဒါရွာပြင်ထွက်တင်းញိုင်ကိုနိုင်ကြရင်ဖုံးလိုက်ရင်တားမိတာဆိုတရေကြောက်တဲ့အပြိုကြီးရဲ့ရီးစားလဲရအောင်အဲ့ဖုန်းတကောနဲ့မောင်းရင်မောင်းရင်ဆိုတင်းချိုင်ကမသွားသွားပြီးတော့သူကဖုန်းသွားသွားပြောသွားလာဆိုတော့အတူကြီးဩ love is power အချစ်ဆိုတာစွမ်းအားပဲစွမ်းအားပဲဒါပေမဲ့ तू က power တွေလွန်သွားတယ်စွမ်းအားတွေများသွား love is suffering ဖြစ်သွားတင်းငါ power တော့ဟုတ်တယ်ဒါပေမဲ့တအားကြီးများသွား love တွေများသွားအချစ်တွေများသွားရင်power ကနေပြီးတော့ suffering ဖြစ်သွားစွမ်းအားနေပြီးတော့ဒုက္ခဖြစ်သွားအမြင်ရရင်တအားကြီး power တွေတက်တယ်အချစ် power တွေတက်တယ်မမြင်ရရင်မနေနိုင်ဆိုတော့ချမ်းသာသလားဆင်းရဲသလားဆိုတော့အဲ့မနေနိုင်တာကဆင်းရဲတာပဲမကြားရဲမနေနိုင်မတွေ့ရဲမနေနိုင်အချစ်စွမ်းအားတွေနေအဲ့ဒါဘလောက်ပဲဝေဝေသွားတော့တာပဲဘလောက်ပဲမှောင်မှောင်သွားတော့တာလေဘုန်းကြီးတို့ယောဘက်မှာတရေချောက်တဲ့ခေပီရှိနေခင်းဆိုရင်မသွားရညဘက်ဆိုရင်ကိုဖနတ်တန်ကိုကြောက်ပြီးပြေးရသမီးစားအတွေ့ကြအဲတရေချောက်တဲ့အပေအောင်မှာသွားချိန်တွေ့
ตัวตัวเองเลยก็ยุ่งไม่ใส่ Love is power อชิสว่าสอนอะไรพี่เอริอชิตันโยเซงอะไรไปด้วยปูเลยทุกทุกแบบมองไล่ลูกพี่เด็ดตันโยเซปฏิกาตันโยเซมองในลูกทักข้าทักข้าตรียานี่เลยไอ้มองในลูกจะเอาเส้นสายนี่อะไรมองในลูกพับพี่เด็ดส่วนกูมาจ้าเนี่ยพี่วันตาตัวลูกพาลูกเขาปูราไปดูเลยไปเดี๋ยวมาอชิมองกับอภิชงกับพี่เสชีจีวันอภิเดจีวันอามงจีอาชงจีเดแล้วเดือดดามัวดีชีน้องตายเขาเสียเดือดดามัวมานาลูซี่วันดูซี่ที่กูพิเศษแล้วตัวไอชีอามงมานาลูซี่วันดูซี่กูพิเศษเลยแล้วตัวเรามาเมื่อได้เรื่องยาเรื่องเอร่าเรื่องเนี่ยบาดชีอามงเนี่ยวันนู้นเมื่อสักพักเล็กเท่ากับพยาชินราชจูมิวมาเดินตรงนี้เลยจีแต่จามีพยาอุลาชอบเด็กมีคนเลี้ยงยังติดเขาเนี่ยแล้วเชื่อมองในปัตตาบีบาลจามีอาบาชอบเลี้ยสุรไม่ใช่พยาชินลาบิชินพยาอะไรโลกามาชีเรตตะวารียาอะไรเดียวเนี่ยเดียวยันนี่มาพิบเพนเนี่ยใครยันโดนตาเดียวมีสิยิ่งคงมีสิเป็นเดียวเนี่ยเดียวเตะแต่หนีเจนจ่าได้พยาเลยแต่เอาหนีเจนจ่าได้พยาเลยยืนยืนหนีเจนจ่าได้พยาเลยถ้าไม่เอ็ดูยืนยืนอยู่ขยันโดดทำไม่ชีเป็นหนีเจนไม่แม่แต่เดี๋ยวหนีลุไม่อยากพยาเลยแต่เดี๋ยวดีพระเจ้ามัดได้แล้วเลยพยาแต่จามิงอ่ะพยากูไม่ได้ไม่กูพระเจ้าดูดีมัดได้แล้วพระเจ้าแต่เดี๋ยวดีมัดได้แล้วเลยพยาพยาก็เป็นไม่จามิงเลยโลกามีเจดูดีแต่เดี๋ยวดีแต่จีนไม่แม่มัดได้แล้วเลยไอ้ที่ตัวอดีตที่มาชินิจาร์เนี่ยมันน่าลุ้นเว้นดูจีดีเดียนับป้าจะมาเตะไอ้ตาเนี่ยมิสริยาลูกมันน่าลุ้นรักไอ้ตาเตะเว้นดูรักมิสริยาเตะไอ้มันน่าลุ้นเว้นดูจีชินิแต่ตัวเนี่ยมันเตะบุหรี่โอ้มันน่าไปแต่ตัวเนี่ยมันเตะจริงจังมันน่าลุ้นมันน่าลุ้นไอ้ตาเตะก็ไอ้ตาเดียวกูจะเอาไปมันน่าลูรักก็พับไปลูมันน่าลูรักเลยส์มันน่าลูเรศเสียเส้นจิ้มไปก็มุดีตาเดียวมาทานเองไอ้ตาเดียวเส้นจิ้มไปก็มุดีตาเดียวกูได้ตายวันมาตาเป็นไหนเนาะมันน่าลูเสียพิษมันน่าลูเสียพิษเด็กข้าจะตู้ว่าปุระบาดาดรอมยามาทุติเป็นตัดวาดรอมยามาก็ตัวมุดีตาเดียวเนี่ยกรุณาเดียวเบียก็พิมยาเลยส์กรุณาเดียวพิมยาตุ้มยาบอมาตนาจินนาเดเดสิจีตะหลอกตุ้มยาจีวะฉันนาเดอบอมาวันตาปีเดมุริดาเดียอโดเนจาครับผมดีมุริดาเดียมาท้าไหนเนาะกูได้เนเนลีตายเองกูเว้มานาลุสิกเอาไว้นะสีเดชินยิ่งเลยมานาลุจาวนาชินยิ่งเลยมานาลุเชียเซมาชินยิ่งเลยมานาลุเวนันชินยิ่งเลยมานาลุวันตาปีไหนเนสิมิชิเดอด้วยจาวมานาลุสิกันเดียอยู่ตัวละกูได้ตายเองวันตาปีเดสิกลีกาตัวเลยจีวาดูได้อังปามบุตรกุศลกุเลตัดทาสิแต่จามีเอเดตัดวารีเตจิเมมเตระเจ้าอย่างมันน่ารู้ได้สิทุเดียวเวนดูระเวนดูระทัชมาเมด้วยตามุเวนดูระเวนดูระสวากุศลได้ยาลีกุมติสิจินามะปีสิจินามะยาสิจินากุศลได้ตุมยาชีตัวมากุยาตุลตุมยายาตัวมาแต่ข้ากันลูเรียอันโอเสียดูเรื่องนี้เรื่องบอกกันไปชินออกมาเลยกูได้ดูปูวิตาตัวมาสวยนะกูตีได้เลยกูพออินุกุริยามาเสียตาขนาดนั้นด้วยจังแต่ตรงจังหน้าบอกว่ากุริยาจังหน้าเดียวตัวมีเลยมาพี่โออาดาลิมตีลุเชียมยาบาอาดูเรื่องมตีอยู่แต่แกเรื่องนี้ดูว่ากูว่าดูได้ตาบีอันไม่ดียาตัวมาสู้มันตัวเราไม่สิริยาสิโอ้กูชี้ได้แบบยาลีบุมาตุ้มยาชี้ตัวมาตุ้มยาตีตัวมาสู้ได้สักเลียวินโดว์เซฟไปยามมันตัดวารีมาเอริมานาลูเรสเซนเนวินโดว์เซฟที่เซนเซชี่ไม่เตะบุเลยฮ่าเขาทำแบบยาแต่จามีจินต์ที่ลูเซนพยาเลยแต่จามีเจ้าอย่างเดียวส่งออกมีเดตบัวชีเอริดีตนาลมที่ลูเซนพยาเลยมานาลูเซฟวินโดว์เซฟที่เดียนักขุจังตัดวารีมาเตะบุส่วนพยาเลยเอริมานาลูเซฟวินโดว์เซฟกับพระเจ้าพิจารณาเลยพยาตัวเราเข้าหน้าเลยมันน่ารู้จริงวันดูสิพระเจ้าพิจารณาเลยพยาสุรมิสาเบียพิบิดาที่ยามีเอเดมันน่ารู้จริงวันดูจริงในสุรากาเดอาชีพอโมนิจังพิธาโอ้กี่มาลาบีมันน่าชิชิโมเนียมันน่ารู้จริงวันดูสิพิเดสัตยาลา
มันน่ารู้ใจพี่เดียววันรู้ใจพี่เดียสระเชื่อโมตันยศินักพระจอมพิธาเชื่อรู้มันน่ารู้ใจพิธาเชื่อรู้วันรู้ใจพิธาทุกเดือนมองรู้มันน่ารู้ใจพี่เดียมองรู้วันรู้ใจพี่เดียอ๋อเช่นเช่นมองเห็นดีเดียนะบ้างมันน่ารู้ใจวันรู้ใจกูพิเศษเลยเด็กมันน่ารู้ใจวันรู้ใจสิเนี่ยแต่ถ้าว่าเลยเตะเจมีแบบมันได้หรอกถ้าพูดอย่างเจียหัวมันเดียวดูรีบไม่เสียนี่เนี่ยเปลี่ยวเราต้องจำไม่เปลี่ยนเปลี่ยวเลยเปลี่ยนเช่าเลยก้องไล่ดาเปียมาไล่ดาถ้าส่วนแทบไม่รู้ไม่เปลี่ยนเสียงเปียเลยมันน่ารู้ใจวันรู้ใจสุดละเช่นมองเห็นพิเศษสุดยิ่งเนี่ยไอ้ที่เชื่อมงนี่ก็บาดเจ็บเสียอะไรเลยพอช่องเดียสอสกูไล่ด่าคอสกูย่ออ่อนแต่จะไม่ยอมมีละมันน่ารู้สิวันรู้สิกับเชื่อเชื่อมงนั่นยศเนี่ยจะพิจารณาส่วนเปียอะไรไอ้เชื่อเชื่อมงนี่นั่นยศเนี่ยบาดเจ็บเสียอะไรเปียถ้าอยากพิจารณาจะไม่ยีเลยเชื่อมงนั่นยศสุรากาเลยรู้จริงจริงสันทาจังพิจารณาชิชินเนี่ยสันดามงจินเนี่ยสันดาลูจินนี่สันดาเดียวชิชินนั่นเองมงจินนั่นเองพิทาบอกลูดีมาไอ้สันดาชิมไม่ชิมไม่พิมลูดีลูพิทาชิไลชินนะมงไลชินลูมาจ้าพิเดสุราเลยไอ้ดิลูจินมุชินเนี่ยลูจินนั่นเองไม่ชิโรวุสุเรลูเดียวค่ะลูมาจ้าพิเสียวไม่ชิโรรู้นี่รู้ว่าลูไม่จับผิดได้ภาลีรู้เลยรู้ได้ได้ไม่ยากหรอกลูไม่จับผิดได้บลูลิสัสันสิจินเนี่ยสัสันสิจินเนี่ยได้ไม่สัสันหรอกลูไม่จับผิดได้บลูมิวลิเบียวสิจินเนี่ยกูเบียวสิจินเนี่ยได้ไม่เบียวหรอกลูไม่จับผิดได้อ๋อลูไม่จับรู้นี่รู้ผิดได้ลูจินมูลิย่อตัวลูไม่จับผิดได้สุดาเลยไม่ใช่หรอกอ๋อลูจินจินสันนาคาชิอมูนิอุเลพิสิเดชิชินไล่ถามมุ่งชินไล่ถามไอ้ที่สันนากับพิธาลูกจริงๆสันนาเจ้าชิมุ่งแต่ยศเนี่ยพิธาชิมุ่งแต่ยศเนี่ยเจ้าชิลูกมันน่ารู้ใจพิธาวันดูใจพิธามุ่งลูกมันน่ารู้ใจพิธาวันดูใจสิมันน่ารู้ใจวันดูใจสิเดียกข้าจารอเดียวเนี่ยเดียวเสียมาพี่รอมันน่ารู้ใจกับมันเตะเอาลูกถ้าวันดูได้สิกับมันเตะเอาลูกถ้าอยากจะคุยจริงแต่คุยผิดไปยามีอะไรเจน่าด่าวันด่าเอาเลยดาบยาเด็กเอวดับบาวาจาเดียร์ไปกุฏิแบบยาถ้าส่วนเด็กวิโดทำไม่เปียสิโอเปียเอริลูจินยิสันนาเดียจังเชื่อมงเนพิเดสุยเนเอริลูจินยิเนกาบ้าจังพิยาละเปียตัวเราเก่าหน่อยไปว่าพี่ลูจินยิอะไรเปียเลยเฮียกับพี่เบียดจามีเลยลูจินยิสันนาสุรากาเลยจันซีจินวิตเตเดียจังพิดสันนาฏิสุระอดุยที่จะเอาผิดได้ฮะยี่แกเขากับโยธาตุลูกอดุยเย่ประเดี๋ยวกูเลยไปดูจริงจริงสันนาฏิสุระอดุยที่จะเอาผิดได้ไปดุยนี่ลูกดูจริงนาฏิปอราวูดุยมันนี่มันดุยมาไม่รู้หรอกว่าดูจริงจริงสันนาฏิสุระจันซีจริงวิตจะเอาผิดได้แต่ยี่จีไรไอ้อดุยอ่ะยังอดุยที่มาตัวนั้นลูรีเลยมาตัวลูเรียมาตัวนั้นเองอะไรยาพี่บอกเลยจูยาลาดีเลยมาตัวแล้วไอ้ด้วยกูเทิงเจ้าไหนลูจริงจริงสานากูเลยเทิงเจ้าไหนตัวสานาเรียเทิงเจ้าไหนตัวเองชิชินาเรียมงยินาเรียโชชาไหนตัวเชี่ยมงเนี่ยโชชาไหนลูชินชิเจ้าชิเจ้าพี่เดมนาลูซีเลยยอมมงยอมพี่เดมนาลูซีวันดูซีเลยยอมมนาลูซีวันดูซียอมตัวไปส่วนมันได้เสียเจ้าไม่ชีวอ่าแต่ยามีอะไรตะคุจินตะคุจินผีไปเลยยามีวันนั้นใช่ไหมอ่ะมันได้ยินไอ้จังเลยใช่ไหมอ่ะผีไปเลยตะคุจินตะคุก็ตีแบบเปียร์ทวีดอกไม้คนตะคุทำไม่เปียร์สิ่งเปียร์เลยเอริรู้จริงจริงสันนาดีจ้าช้าอัดด้วยดีจังผิดใจส่วนเปียร์เลยเอริอัดด้วยดีก็อยากไปจังผิดทางเลยอ่ะถ้าไม่รู้ไรนะอัดด้วยดีไปจังผิดทางเลยเปียร์เปียร์ก็เปียร์ไม่เนี่ยยามีเนี่ยอดุริสุรากาเลยตันตระชีจังปับเป็นสาเตียจังพิธาปาลิลุปับเป็นสาลุขอเลยมีมาลุสินตันตระเชื่อด่วนได้เตียอลเวียบิโอมสินตันตระโอชีอองลุดเตียซาบิมาปับเป็นสาเตียต้องมาชีตนายมานายเดที
ตนาก็ attachment ด้วยตามานะก็ท่องล้วนทิฏฐิก็ล้วนนี่อยู่ล้วนนี่ไอ้ตนามานะทิฏฐิဆိုတယ်ဒီပပင်စာတရား3ပါးကြောင့်အတွေးကြီးဖြစ်တာဟောတွေ့တော့အမှန်မမြင်တော့တွေးကျင်တာလေးလျှောက်တွေးတယ်အဲ့တနာ attachment ကမာနမာနခံနေရင်လည်းပဲလူကအတွေးမားတွေဖြစ်တယ်မာနခံရင်အတွေးတွေပေါ်တာမာနကြောက်စရာပေါ့အဲ့ဒီအထင်ကြီးမှုကကိုယ့်ကိုအထင်ကြီးမှုကသူတစ်ပါးကိုအထင်သိမ်းမှုဖြစ်စေထောင်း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 နဲ့စိတ်ကလေးကထွားလောက်လောက်လောက်ဖြစ်အဲ့ဒီမာနကြောင့်လည်းပဲအတွေးမားတွေပေါ့ဒိဋ္ဌိအယူမားတာအယူမားတာအထင်မြင်မားတာအထင်မားတယ်ခေါ်တယ်အမှန်ကိုမမြင်နိုင်တာကိုဒိဋ္ဌိလို့ပေါ့တခါကျရင်လူတွေမှာခံစားချက်ရှိတယ်အထင်မားတာလို့အထင်သေးတာလို့ထင်ကြီးတာလို့ထင်လွဲတာလူတွေမှာအဲ့ဒီအထင်တွေကိုခံစားနေရတယ်အများကြီးသူများကိုယ့်အထင်ကြီးတော့လည်းလိုက်ခံစားလိုက်တာသူများကိုယ့်အထင်သေးသွားရင်လည်းကြောက်လိုက်တာသူများကိုယ့်အထင်လွဲသွားရင်လည်းခံစားလိုက်ပြန်အောင်သူများကိုယ့်အထင်မားရင်လည်းပဲကိုယ်ခံစားနေတော့တာအထင်တွေမှလိုက်ခံစားတာသေချာတွေးခြင်းအထင်ဆိုတာအထင်ပဲလေအထင်ဆိုတာသူ့ရဲ့အထင်မြင်ယူဆချက်ပဲအမှန်မှမဟုတ်တာသစ္စာတရားမဟုတ်ဘူးထင်နေတာကမှားတာပုထုဇဉ်မှန်သမျှအထင်တွေကအမှားတွေပဲကိုကသူထင်နေတာကိုလိုက်ခံစားနေတာထင်နေဆိုတော့ကိုလည်းအထင်မှားမှာပဲဘလောက်တိအထင်မှားလဲအမှန်ကိုအမှားလို့ထင်နေတာငါမဟုတ်တာကိုငါလို့ထင်နေတာခန္ဓာကိုယ်ယူလူတွေကငါလို့ထင်အမှန်ငါမှမဟုတ်တာငါယုတ်လို့ပြောနေတာငါယုတ်မှမရှိတာလူလို့ပြောနေတာလူကဘယ်ဟာတော့ဟောဒီမျက်စိကလူလားဟုတ်ဘူးခေါင်းကလူလားဒါလည်းမဟုတ်ဘူးလက်တွေကလူလားဒါလည်းမဟုတ်ဘူးခြေထောက်တွေကလူလားမဟုတ်ပြန်အောင်ဇပင်းအလူလားမဟုတ်ဘူးဒါဆိုရင်လူကပါတယ်တကယ်တမ်းကြောင့်မရှိဘူးအားလုံး32ခုထားတာကိုပေါင်းပြီးတော့မှလူလို့ခေါ်သွားတာတစ်ခုချင်းပုံလိုက်တော့လူဆိုတာမရှိဘူးကာယတစည်းလို့ကားစီရတန်းကကားလားဆိုမဟုတ်ကားဘိန်းနေရကားလားမဟုတ်ဘူးအင်ဂျင်ကကားလားဆိုမဟုတ်ဘူးဘော်ဒီကကားလားဆိုမဟုတ်ဘူးအားလုံးပေါင်းလို့ကားဖြစ်သွားတာအပြည့်ညတ်ပဲအထင်ဆိုတာလည်းအဲ့ဒါပဲအဲ့ဒီထင်မြင်ယူဆကြဒိဋ္ဌိကလည်းအထင်နေလွဲတာတွေအထင်မှားတာတွေဖြစ်တာအထင်မှားတာတွေဖြစ်တော့ကိုယ်တွေးတာကိုလည်းအမှန်လို့ထင်တာတွေးမှတခါတခါကြဒီခန္ဓာကိုယ်ကြီးကိုလည်းငါခန္ဓာငါယုတ်လို့ထင်တယ်တခါခါသေးချာတွေးကြည့်ဘိနုတ္တရောကောင်းများတရားအထုံနေတရားထိုင်နေဣရိယာပုမပြောင်းမဲ့တရားထိုင်နေတရားနာရထားတရားနာရင်လည်းတဏှာကြီးလောက်နိုင်ဝတ်လောက်ထိုင်6လောက်ပဲကျင်လာကိုယ်နဲ့အနည်းဆက်ဆုံးနေတဲ့ကိုယ်6လောက်ပဲအာတရားလည်းဖြုတ်ချက်ချင်းထားမယ်ဆိုကျင်နာရရှိနေတဲ့အခါကျတော့ချက်ချင်းထားလို့မရပြစ်တောင်လဲသွားငါချက်တော့လို့လည်းပြောသေးတယ်ငါထားကျင်တဲ့ချိန်ထားမရကိုထင်တဲ့ဟာကြီးကတလွဲတယ်လေဒါကြောင့်ကိုယုတ်လို့ထင်တာကိုယုတ်မဟုတ်ဘူးမြတ်စွာဘုရားအနတ္တလက္ခဏာသုံးပါအဲ့ဒါပြောတာလူဆိုတာမရှိဘူးယုတ်ဆိုတာမရှိဘူးအတ္တဆိုတာနာမ်နဲ့စိတ်နဲ့ယုတ်တာပဲရှိတာခန္ဓာပဲရှိတာခန္ဓာ၅ပါးဖွဲ့ထားတာပဲဆိုတော့အဲ့ဒီဒိဋ္ဌိဆိုတဲ့အမြင်မှားသွားတာနဲ့လူတွေမှာအတွေးတွေသွားတော့တာတဏှာရယ်တွေ့တာမှုရယ်ထောင်လွှားခြင်းမာနရယ်အမြင်လွဲတာအထင်လွဲတာအယူမှားခြင်းဒိဋ္ဌိရယ်ဒီတရား၃ပါးကိုတန်တရာရှည်တဲ့တရားလို့ခေါ်တယ်ဒီတရား၃ပါးကြောင့်တတ္တဝါတွေကျင်လည်နေရတန်တရာရှည်နေတာလေတဏှာကြောင့်တန်တရာရှည်တာတွေ့တာမှုတွေကြောင့်မာနတွေကြောင့်ရှည်တာတန်တရာကဒိဋ္ဌိအယူမှားတာကြောင့်တန်တရာရှိတာအဲ့ဒီတဏှာမာနဒိဋ္ဌိကြောင့်ခုနအတွေးမှားတွေဖြစ်တာတရားမင်းတဲ့အတွေးမှားတွေကြောင့်ဆန္ဒတွေဖြစ်တာဆန္ဒတွေကြောင့်ချစ်ချင်တာမုန်းချင်တာတွေဖြစ်တာအချစ်မုန်းနေကြောင့်မနာလိုတာတွေဝန်တူတာတွေဖြစ်တာတဲ့မနာလိုတာတွေဝန်တူတာတွေရှိတော့တယောက်နဲ့တယောက်မတည့်တော်ဘူးပေါ့ဖះကအဖြေပေးလိုက်တရားမင်းဟာကောင်းလိုက်တာဖះတဲ့ဝမ်းသာစရာကောင်းလိုက်တာဒီတရားတွေတပည့်တော်အခုမှသိခွင့်ရတယ်ဖះမတည့်ခြင်းရဲ့အကြောင်းကတတ္တဝါတွေအဓိကအခြေခံမတည့်တာကတဏှာမာနဒိဋ္ဌိဒီတန်တရာရှေ့ကြောင်းတရားကြောင့်မတည့်တာပါဘုရားဝန်သာတော်ပဲနောက်ဆုံးတစ်ခုတော့မေးပြရစီဘုရားအဲ့ဒီတဏှာမာနဒိဋ္ဌိကြောင့်တတ္တဝါတွေမတည့်ရင်ဆိုရင်ဘုရားတဲ့အဲ့ဒါတွေရော့အောင်တပည့်တော်ဘာလုပ်ရမလဲဒါ apply လုပ်ဖို့ practice လုပ်ဖို့
ทิตจามีมีดถ้าเรื่องไม่ได้ผู้ส่วนถ้าเรื่องย่อบลูเลอร์มันเลยเปล่าแต่นายย่อตัวบุมานายย่อตัวบุเทติย่อตัวพระเจ้าสิจามเลยเปล่าสักจามีเลยตอนนี้เชียงป้าเป็นสัตย์แต่นามานาเทติย่อเนื้อสิจีโน่เลยเวรนากรรมฐานปวาบาเวรนากรรมฐานมีมีปวาเวรนากรรมฐานสุดาปาลิลูกเยอะละมีมาลูกส่วนเวรนากะขันซาเจกรรมฐานสุดาตีละขันซาเจมันจะมีกูตีอ่างจูซาบาขันซาเจมันจะมีกูตีอ่างจูซาเองเวรนาสวยมีสิขันซาเจสุดาก้าวหน้าเลยเบขันซาลาเบมะก้าวหน้าเลยเบขันซาลาเบก้าวหน้าเลยมุมะก้าวหน้าเลยมุเดขันซาลาเบอารมณ์อ่ะฟีลลิ่งนี่เบอารมณ์เวรนาบลูเวรนามีเบลล่าก้าวอินเลยก้าวเนี่ยอะไรตีอะไรมะก้าวอินเลยมะก้าวเนี่ยอะไรตีอะไรก้าวหน้าเลยมุมะก้าวเนี่ยมุเดขันซาเจเลยไอ้ที่อะไรตีอะมัดตีหลุดสวยตัวละมัดตีหลุดก้าวเนี่ยขันซาเจส่วนโลวาผิดตัวมะก้าวเนี่ยขันซาเจส่วนโทษาผิดตัวก้าวหน้าเลยมองมาก้าวหน้าเลยมองได้ขันซาได้ส่วนมาวิ่งเพื่อนไหนหนอมองอะไรไปขันซาเจ้ากูไม่ตีหลุดไปเด้อใช่ป่ะฟีลิ่งขันซาเจ้ากูขันซาเองปูสูดเอาเพราะงี้ยูเรียมาสีตัวเปล่าหรอที่ข้าอยู่กูสกูรอไม่จะเสียเวียไอ้เอ็ดนี่เด็กครับพี่นี่มีเงาอยู่ชาเร็วอายุชาเร็วสีทัวสีทัวหรออายุสีทัวรับเล่าที่นามเลยสุดาเส้นซาจิตามันสกินลีทัวเราหน้าเราตามันอายุเบี้ยลิวอลินเนทูเราหนาอายุทวินปูนาเราคุ้มสิขันเนวิเซียวเนี่ยนามันเนาะสุดยอดเบี้ยบีดทูเลยทูเราคนยาเลยเว้ยยาบาลเลยลุสุดยอดทูเบี้ยเด็ดได้ในเนี่ยบีดไอ้หนาวคนยามาบีดนี่ไรด่าคุ้มสิการเบี้ยเดินเราเซียวเนี่ยอ้าอ้อบีดมีเลย How did you stay even it was a lot of pains ฮาเดาเรานาราบลูนี่เกล้ารู้อาผมอยากเปลี่ยนเบลอะไรเด้อ I was meditating in my feelings งาก็เวทนากูมันหนีไล่ท่า I was meditating in my feelings เวทนากูมันหนีดังงาเวทนา is not to feel just to know เวทนาสัวขันซาบุโมเวทนาสัวตีมายามาทุเรียขันซาลุเป็นมานะเวทนาอุไลขันซาละเวทนาลุบอยู่ในดุริยามะก้าวหน้ากูไปเวทนาลุเทนเนาะก้าวหน้าแล้วเวทนาไปเวทนาสุดแล้วปาลีสกลงอ่ะขันซาจิมไปก้าวหน้าแล้วเวทนาไปทุกข์เวทนาก่อนเลยมะก้าวหน้าแล้วเวทนาไปทุกข์เวทนาบรรลุขันซาจิมอยู่ไปลาละขันซาจิมกูตีเนี่ยอสเวไม่ใช่หรอกอสเวไม่ใช่ยังไอ้อสเวจะมาพิบโบลาทุกข์ไม่ใช่หรอกขันซาจิมสุดแล้วตียามาขันซายามาหมดดุริยาขันซาจิมกูไล่ขันซาหรอกก้าวหน้าเลยเว้ยโลภะริผิดจ้ะมาก้าวหน้าเลยโทสะริผิดกูทบอได้มาผิดอ่ะรู้ไม่จ้าริผิดยังไม่รู้บรรลุขันธ์สามมือเวลาละขันธ์สามเจ็บปวดไหลยศพยาการไอ้ขันธ์สามเจ็บกูตีอ่อนลงเด็กเวรนากรรมฐานกูตานายอ่อนปวดท่าเลยสบายเวรนากรรมฐานกูนายอ่อนปวดท่าพาเวรนาเวลาละมาขันธ์สามไปตีนี่ลุ่ยกิเลสามผิดดอกูเด็กเวทนาโอนายทายตัณหาได้ย่อตัวมั้ยเวทนาโอนายทายมานะได้ย่อตัวมั้ยเวทนาโอนายทายอายุมาราได้ย่อตัวตัณหามานะดิฏฐิย่อยอตรีมาได้ย่อมั้ยอตรีได้ย่อยสันนะได้ย่อมั้ยสันนะได้ย่อยฉิฉินนาได้มุ่งญินนาได้ไม่ใช่ฉิฉินนาได้มุ่งญินนาได้เน่ยอัจฉิมุ่งญาဖြစ်ပေါ်มั้ยมนาโลสิวนโตสิทธิ์ได้เน่มั้ยมนาโลสิวนโตสิทธิ์ได้ไม่ใช่ဘူးဆိုရင်ตัตตวะนี่ยันဖြစ်เสียอาจารย์ไม่ใช่เตะตัวล่ะเว้ยพยาฮ้อไล่ได้ดีเตียတော့အဲတက်ကပညာတုတ်ဆိုတာဒီကနေ့ကအရှိကြီးပဲဘိညာတာ short to the point ပဲဒါ intro ပေးလိုက်တာမိတ်ဆက်ပေးလိုက်တဲ့သဘောအချုပ်ကြည့်တော့ဒီညမှာပြောကျင်တာကမနာလိုစိတ် window စိတ်အချက်အမုန်းတည်မနာလိုစိတ် window စိတ်ကိုဖြစ်စေတယ်ရောတတဝါတွေမှာအချက်နဲ့အမုန်းကြောင့်ဒုက္ခရောက်တာဖြစ်တဲ့အတွက်အဲဒီတန်ရုံးစဉ် short ချနိုင်တတ်တာချစ်လိုက်ရမှဂျင်းတ်တာမုန်းလိုက်ရမှဂျင်းတ်တဲ့စိတ်ကဝေဒနာကိုပို့ပြီးတိုးစေတာကျဘုန်းကြီးတပည့်တယောက်ကမေးဘူးတယ်ရှင်မရတဲ့ရှင်မရဒီလောက်ဒုက္ခပေးတယ်လို့ရှင်မရသူ့ကိုမမုန်းလားဗျာပုထုဇဉ်တပောက်နည်းနည်းတော့ဖြစ်တယ်ပေါ့ဒါပေမဲ့ငါမမုန်းဘူးဒါမမုန်းဆိုရင်ရှင်မရသူ့ကိုတန်ရုံးစင်ရှိနေလို့ပါဟာမဟုတ်ဘူးလို့မမုန်းတာနဲ့
ชิดทานไม่ใส่มงเลยมามงชิดเลยไม่ชิดมาชิดมามงนี่ไหนเอาจูซาเอร่าตัดได้ตรงไหนบัดดูว่าเป็นพี่พี่ตีบีโดเลยไม่ชิดไม่เสร็จตีบีโดเลยมามงไม่เสร็จช้าสิกะตีก่อนไม่ชิดเลยไม่ชิดถ้าสมมติมงนั้นมามงเลยมามงเอริโลเนียนายเนี่ยสิกาตัดตาแล้วยังบอกอชิอมงอ่ะอภิชงอภิสิเดตัวจ้าอชิอมงเปรบีโรมาชิมมงอุปการนั่นลงตาไปมาชิมมงเนียนายตัวเอริอชิอมงตันยอเซียงพิปโปลาเดมานาลุเซอุนโดสิเดมิชิโรมาชิมมงเนลุไออุปการนั่นลงตาเตยจีตัวด้วยลุชิยามะชิชิเดพิทวามะชิเดมวินเซเนชิมยาเลยเนကိုကအချစ်ကြောင့်ပူလောင်မှုတွေတိုးစေ။ဒါဆိုရင်သူ့ကိုစန့်ကျင်ဘက်အနေနဲ့မုန်းရမှာလား။မုန်းလည်းမမုန်းနဲ့။မုန်းရင်လည်းဒေါသပဲ။ဒေါသတန်ရုံးစဉ်ပဋိက္ခတန်ရုံးစဉ်အဲ့တန်ရုံးစဉ်ကလည်းပူတာပဲ။အမုန်းကိုလည်းရှောင်လိုက်။ဒီကြားတဲ့စိတ်ကလေးကအချစ်လည်းမရှိဘူး။မုန်းလည်းမမုန်းဘူးဆိုရင်မချစ်မမုန်းစိတ်ကလေးကတတဝါလေးတန်ရုံးစဉ်ကိုရှော့ချပေးတဲ့အတွက်ကြောင့်ချစ်မှမချစ်တာဘာခံစားစရာမှမရှိတော့။မုန်းမှမမုန်းတာဘာဒေါသမှလည်းမရှိတော့။အဲ့လိုနေနိုင်လို့ရှိရင်အကုသိုလ်လည်းမဖြစ်တော့ဆိုအကုသိုလ်မဖြစ်ဘူးကုသိုလ်လည်းဖြစ်လာဆိုတော့ဥပေက္ခနှလုံးသားကုသိုလ်စိတ်မရှိဘူးကုသိုလ်လည်းမဖြစ်ဘူးအကုသိုလ်လည်းမဖြစ်ဘူးဈာစိတ်တော့ကုသိုလ်မဖြစ်အကုသိုလ်မဖြစ်တော့အကျိုးတရားကြတော့ကုသိုလ်မဖြစ်တာကောင်းကျိုးမခံစားရတာပဲရှိတယ်အကုသိုလ်ဖြစ်သွားရင်ဆိုးကျိုးပိဆက်ရဆိုတော့ကုသိုလ်ရဖို့တဲ့အကုသိုလ်မရဖို့ကအရေးကြီးတယ်အချစ်အမုန်းကိုအကြောင်းပြပြီးတော့မချစ်မမုန်းနဲ့စိတ်ကလေးနဲ့နေနိုင်လို့ရှိရင်ကုသိုလ်လည်းမဖြစ်အကုသိုလ်လည်းဥပေက္ခနှလုံးသားနဲ့နေအတော်တတ္တညာတတ္တဝါတွေမှာဒီစိတ်ကလေးတွေရော့ဖို့ဆိုရင်ချစ်ချင်းမုန်းခြင်းတွေကိုရှောင်နိုင်လို့ရှိရင်ဘဝမှာတတ္တနဲ့နေရတာအချင်းမုန်းတန်ရုံးစဉ်ကိုရှော့ချနိုင်တဲ့အမြအပြစ်တွေအရှုံးတွေမရှိတော့ဘူးမနာလိုစိတ်ဝင်တိုစိတ်တွေနေသွားပြီမနာလိုစိတ်ဝင်တိုစိတ်တွေနေသွားရင်ကိုယ့်ဘာသာကိုယ်လည်းတတ်တောင့်တတ္တနေရတဲ့အပြင်ပတ်ဝန်းကျင်နဲ့လည်းပဲတတ်တောင့်တတ္တနေလို့ရတယ်တတ္တဝါတွေအဓိကမတည့်တာမနာလိုစိတ်ကြောင့်မတည့်တာဝင်တိုတဲ့စိတ်ကြောင့်မတည့်တာမနာလိုစိတ်တွေကိုဖယ်ရှားထားပြီးတော့ဥပေက္ခနှလုံးသားဒါမွင်ဝမ်းမြောက်ပေးတဲ့မုဒိတာနှလုံးသားနဲ့နေသူကြီးဝရင်ကိုယ်ကဝမ်းသာတယ်သူနဲ့ထပ်တူဝမ်းသာတာလည်းအချင်းအမုန်းတွေကိုရှော့ချပြီးတော့မနာလိုစိတ်ဝင်တိုစိတ်တွေပါလျော့သွားပြီဆိုရင်တတဝါတွေမှာနေရတဲ့အခိုက်အတန့်လေးတွေမှာတတ်တောင့်တတ်တာဖြစ်ပြီးတော့ဘုသူကိုယ်မှလည်းမချစ်တော့ဘူးဘုသူကိုယ်မှလည်းမမုန်းတော့အချင်းအမုန်းမရှိတဲ့ဘဝအပြည့်ရှုံးကင်းပြီးတော့ပြစ္ဆုတ်ပန်တန်တရာမှာလည်းပဲကောင်းကျိုးတွေဖြစ်စေတာဖြစ်တဲ့အတွက်ကြောင့်ချစ်ချင်းမုန်းခြင်းကရှောင်ပြီးတော့မချစ်မမုန်းဥပေက္ခနှလုံးသားနဲ့ကိုယ်ကိုချမ်းသာစွာနေထိုင်နိုင်ကြတော့သူတော်ကောင်းများဖြစ်ကြပါစေကုန်တော့တည်း